মুসল্লিয়ানে কেরাম, আপনারা বাহিরে দাঁড়িয়ে না থেকে প্যান্ডেলের ভিতরে পর্যাপ্ত জায়গা আছে, আপনারা বসে পড়ুন। আমি অনুরোধ করব, যারা রাস্তায় আছেন, বাজারে আছেন, সবাই প্যান্ডেলের ভিতরে মাহফিলে চলে আসুন। সম্মানিত মুসল্লিয়ানে কেরাম, এ পর্যায়ে আপনাদের সামনে মহামূল্যবান বয়ান পেশ করবেন বিশিষ্ট ইসলামী চিন্তাবিদ হযরত মাওলানা আশিকুদ্দিন বিপ্লবী সাহেব হেজাউরা হযরতকে ওনার মহামূল্যবান বয়ান পেশ করার জন্য মাহফিল কমিটির পক্ষ থেকে সবিনয় অনুরোধ জানাচ্ছি। السلام عليكم ورحمة الله وبركاته. نحمده ونصلي على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن أكرمكم عند الله أتقاكم. صدق الله العظيم. আসুন ভাইরা, প্রাণ ভরে দুরূদ পড়ি। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। আসুন ভাইরা, জিকির পড়ি, لا إله إلا الله، لا إله, আরো জোরে, لا إله, لا إله إلا الله، إلا الله، إلا الله، إلا الله، إلا الله. জিকির এক ওষুধ। যারা বেশি জিকির করবা, হার্ট অ্যাটাক অইতো না। কউক্কা মারহাবা। إلا الله، إلا الله، لا إله إلا الله، إلا الله. إلا الله، إلا الله، لا إله إلا الله، إلا الله. মরিয়ম মুসারে লইয়া হুজ, নদীর তীরেতে হাঁটে রুজ। মরিয়ম মুসারে লইয়া হুজ, নদীর তীরেতে হাঁটে রুজ। যাত্রীর সন্ধান দিয়া গোপনে পান করাইল মায়ের দুধ। ইল্লাল্লাহু ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহু। ইল্লাল্লাহু ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহু। ইউসুফ নবীর কত দুখ, ভাইগণ হইল গো জমের দূত। ইউসুফ নবীর কত দুখ, ভাই হইল তার যমের দূত। মিশরের রাজা হইয়া লইল না তার প্রতিশোধ। ইল্লাল্লাহু ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহু। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। যখন তোমার কেউ ছিল না, ছিলেন শুধু রব। এখন তুমি সবকে পাইয়া ভুইলা গেলা সব। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। কেউ দেখি খায় গো উদর ভরে, কেউ বা উপাস রয়। কেউ দেখি খায় উদর ভরি, কেউ বা উপাস রয়। কাঙ্গালেরা হাত পাতিলে কার বা দয়া হয়? আমার আল্লাহ, আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। কেউ বা থাকে গো অট্টালিকায়, কেউ বা কুড়ের ঘর, কেউ বা থাকি গাছতলাতে, কেউ বা যাযাবর। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। বুঝছি, পেটো লাগছে। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। প্রতিদিনই কতক মানুষ মরার খবর পায়। মারে গো যারা বাঁচে তারা মরার বিচার চায়। আমার আল্লাহ, আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। প্রতিদিনই কত মানুষ মরার খবর পায়। মারে গো যারা বাঁচে গো তারা মরার বিচার চায়। আল্লাহ, আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহ তুমার কুদরতের শান আমরা অধম বুঝা দায়। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। কত জনা রোগে গো ভুগে, কত জনা রোগে গো ভুগে, ক্ষুধায় উদর জ্বলে। পায় না কুনু সেবা গো তারা, যায় না কেহ কাছে। আল্লাহ, আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। যখন তোমার কেউ ছিল না, ছিলেন শুধু রব। এখন তোমার সবকে পাইয়া ভুইলা রইলা সব। আল্লাহ, আল্লাহ, আল্লাহু আল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সম্মানিত ঐতিহ্যবাহী সুনামধন্য আদর্শ গ্রাম মৌলভীরগাঁও, অত্র মৌলভীরগাঁও পূর্বপাড়া ইসলামী যুব সংঘের উদ্যোগে আয়োজিত আজকের পবিত্র ইসালে সওয়াব মাহফিলের জনাব শ্রদ্ধেয় সভাপতি, আজকের মাহফিলে উপস্থিত হয়েছিলেন দেশ বরেণ্য ওলামায়ে কেরাম, আমার শ্রদ্ধাভাজন সম্মানিত মুরব্বিয়ানে আজম, আমার যুবক ভাইরা, পর্দানিশীন আড়ালের মা বোনেরা, আল্লাহর দরবারো লক্ষ কোটি শুকরিয়া। আল্লাহ পরওয়ারদিগারে আলম আপনারে আমারে এমন একটা মুবারক মাহফিলের মধ্যে আসার এবং বসার তৌফিক দিয়েছেন, যে মাহফিল বেহেশতের বাগান। আল্লাহর শুকুর আদায় করি, আলহামদুলিল্লাহ। বর্তমান যে যুগ আইছে, অধিকাংশ মানুষ আমরার ধ্যান ধারণার পরিবর্তন অই গেছে। মানুষ এখন দেখবা প্রায় লিডার অওয়ার বাট। দেখইন যেন মানুষ কিলা লিডার অওয়া যায়। রাস্তায় রাস্তায় আপনে দেখবা, এই লিডার অই গেছইন তো বিয়া করতা তো দেখো গেইট টাঙ্গাইয়া থইছইন। إن المبذرين كانوا إخوان الشياطين। অপচয়কারী শয়তানর ভাই কউক্কা, নাউজুবিল্লাহ। টেকাও খরচ করলা, আপনে গুনাও আরো কতখান করলা, কউক্কা নাউজুবিল্লাহ। আইজ থাকি 750 বছর আগর একটা সত্য ঘটনা কইতাম, কইতাম নি সাব? কেউ কেউ কিচ্ছা কইলে, example is the better than advice। কোরআন শরীফো অনেক কিচ্ছা কাহিনী আল্লায় প্রকাশ করছইন, আমরা শিক্ষা নেওয়ার লাগি। কউক্কা আলহামদুলিল্লাহ। ইউসুফ আলাইহিস সালামর কিচ্ছা আছে না? মুসা আলাইহিস সালামর কিচ্ছা আছে না? সবটা আছে। এইগুলার থাকি আমরা ইবরত হাসিল করতাম। ভারতর নিজামুদ্দিন আউলিয়ার যশ দেখিয়া সেই প্রেসিডেন্টর চিন্তা আইছে, গিয়াসুদ্দিন বলবনর, যে নিজামুদ্দিন আউলিয়ার ই যে জয়, নিজামুদ্দিন আউলিয়ারে মানষে যেরকম মায়া করের, মনে হয় আমার রাজত্ব নি কাড়িয়া লইয়া যাইন গিয়া। কউক্কা মারহাবা। ডর আইছে প্রেসিডেন্টর। ভাই, গিয়াসুদ্দিন বলবন সব সময় নিজামুদ্দিন আউলিয়ারে ঘৃণা করইন, আলিম সমাজরে ঘৃণা করতা। কারণ অইলো, ই যে অবস্থার সুনাম নিজামুদ্দিন আউলিয়ার, মনে হয় কুন দিন নি আমার রাজত্ব লইয়া টান দেয়। সুবহানাল্লাহ। ই দেশর মানুষ, ভারতর মানুষ আলিম প্রিয়। কউক্কা আলহামদুলিল্লাহ। দিন যায়, হঠাৎ একদিন গিয়াসুদ্দিন বলবনর কুটবন অই গেছে, পায়খানা অয় না, পেশাব অয় না। 2-3 দিন অই গেছে। গিয়াসুদ্দিন বলবনর মায় গিয়াসুদ্দিনরে সম্বোধন করি কইন, "বাবা গো, তুমি যুদি দুনিয়াত বাঁচো না, তুমি প্রেসিডেন্ট অইয়া কি অইবায়? বাবা, ও বাবা, তুমি যুদি অনুমতি দেও, তাইলে আমি নিজামুদ্দিন আউলিয়ার নিকটে তুমার কিছু তালাবি করতাম।" সুবহানাল্লাহ। এখন মায়ে কইছইন, গিয়াসুদ্দিন বলবনে মানিলিছইন। মা, আমার প্রেসিডেন্টির দরকার নাই, মাই গো, মনে হয় আমি বাঁচতাম নায়, মা গো, তুমি যাও। যুদি দরকার ধরে আমার প্রেসিডেন্টি তাইনরে দিমু, তবু নিজামুদ্দিন আউলিয়ারে কও, তাইন আমার তালাবি করতা। সুবহানাল্লাহ। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। নিজামুদ্দিনর মা, নিজামুদ্দিন আউলিয়ার নিকটে গিয়াসুদ্দিন বলবনর মা গেছে। হুজুর, আমি অনুরোধ করি, আপনে আমার গিয়াসউদ্দিন বলবনর চিকিৎসা করউক্কা।" নিজামুদ্দিন আউলিয়ায় মুচকি হাসি দিয়া কইন, "মাই গো, ও মাই, এমনে চিকিৎসা করা যাইতো নায়। যুদিন গিয়াসউদ্দিন বলবন তানর রাজ্য যুদিন আমার নামে দেইন, আমারে প্রেসিডেন্টি সমঝাইয়া দেইন, আমি আল্লার হুকুমে চিকিৎসা করিয়া মনে হয় বালা করতাম পারমু।" সুবহানাল্লাহ। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এখন গিয়াসউদ্দিন বলবনর মায় গিয়াসউদ্দিনরে কইরা, "রে পুত, তুই দেলা হুজুরে, সমঝাইলা প্রেসিডেন্টি।" গিয়াসউদ্দিন বলবন জান যায় যায় অবস্থা তাইন লিখিতভাবে নিজামুদ্দিন আউলিয়ারে রাষ্ট্র সমঝাই দিছইন। কউক্কা আলহামদুলিল্লাহ। ভাইরা আমার, নিজামুদ্দিন আউলিয়া কইলা, "মাই, তুমার গিয়াসউদ্দিনে ই রাষ্ট্র আমরারে সমঝাইছইন, শুধু তাইন দস্তখত দিতে অইবো না, আরো দেশর বিজ্ঞ কয়েকজন মন্ত্রীও দস্তখত দেওয়া লাগবো।" আরো বিজ্ঞ কয়েকজন মন্ত্রী মিনিস্টারও দস্তখত দিছইন। কউক্কা আলহামদুলিল্লাহ। এই কাগজর টুকরা নিজামুদ্দিন আউলিয়া হাতো লইয়া কইছইন, "একটা পাত্র আনো।" একটা পাত্র আনা অইছে, আইনা কইছইন, "অউ পাত্রর মধ্যে কাগজর টুকরা দেও, আর সামান্য পানি দেও।" যখন তানর কথা মতো কাগজর টুকরা দেওয়া অইছে, পানি দেওয়া অইছে, নিজামুদ্দিন আউলিয়া আল্লার নাম লইয়া কইছইন, "তুমি পেশাব করো।" এখন পেশাব এমন ভাবে অইছে, 2-3 দিনর পেশাব সারা পাত্র ভরি গেছে। কউক্কা মারহাবা, আরো জোরে মারহাবা। গিয়াসউদ্দিন বলবন সুস্থ অইগেছইন, কউক্কা আলহামদুলিল্লাহ। ভাই, গিয়াসউদ্দিন বলবন নিজামুদ্দিন আউলিয়ার নিকটে ক্ষমা চাইন, "হুজুর, আমারে ক্ষমা করি দেউক্কা, আমার বেয়াদবি অইছে।" নিজামুদ্দিন আউলিয়া মুচকি হাসি দিয়া কইন, "বাবারে, আমার কুনু দুঃখ নাই, তুমার রাষ্ট্র আমি তুমারে সমঝাইয়া দিলাইলাম।" সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আপনে আমি নেতাগিরির লাগি যে ধরনর চরিত্র আমরার প্রকাশ পায়, আমরার ভবিষ্যৎ জীবন অন্ধকার, কারণ আমরা সব একদিন মরতে অইবো, সব একদিন আল্লার গেছে জবাবদিহি করতে অইবো। কিন্তু যদি আমরা মেহমানদারি, এই যে মৌলভীবাজার মানুষ, আমি ছোটবেলায় ই এলাকাত লেখাপড়া করছি, ই গ্রামর, ই এলাকার মানষে বেশি মায়া করছইন। অনেক মুরব্বিয়ান অকল কবরো গেছইন গি, আপনারা আওলাদ অকল আছইন, আপনারা যে এই মাহফিলর মাধ্যমে মেহমানদারি কররা, প্রতিটা ঘরো আত্মীয় স্বজন আইছইন, প্রতিটা ঘরো মেহমান অকল আইছইন, আপনারা যে খেজমত কররা, এই খেজমত আপনারার লাগি নাজাতর উছিলা অইবো। কউক্কা আলহামদুলিল্লাহ। তার উদাহরণ আল্লামা সাহেব কিবলার বাড়ি দেখউক্কা, প্রায় 10 থাকি 12 লক্ষ মানুষর উপস্থিতি, প্রায় 300 থাকি 400 গরু জবো করি শিন্নি করছইন। কউক্কা মারহাবা। মেহমানদারি করলে মানষর মানও বাড়ে, ধনও বাড়ে। মৌলভীবাজার মানষরে আল্লায় ধনও দিছইন, আল্লায় মানও দিছইন। কউক্কা আলহামদুলিল্লাহ, আরো জোরে আলহামদুলিল্লাহ। আপনারা মেহমানদারি, কিছু সময় পরে আমরা হকলে তবরুক খাইমু, কউক্কা আলহামদুলিল্লাহ। ইটা মেহমানদারি। ছোট্ট একটা ঘটনা আমি শেষ করিলাম। ভাই, রবি ইবনে সুলাইমান, প্রাচ্যর সবচেয়ে সেরা আলিম রবি ইবনে সুলাইমান একবার হজর উদ্দেশ্যে তানর পরিবার পরিজন ভাই বান্ধব লইয়া হজর উদ্দেশ্যে পবিত্র কাবা শরীফ রওনা দিছইন। দামেস্ক শহর থাকি কাবার উদ্দেশ্যে রওনা দিছইন। রাস্তার মধ্যে যখন কুফা শহরো গিয়া পৌঁছিছইন, রবি ইবনে সুলাইমান তানর পরিবার পরিজনরে লইয়া তাবু টাঙ্গাইয়া সেই জাগার মধ্যে তারা আশ্রয় নিছইন। তাবু টাঙ্গাইয়া তারা বিশ্রাম নিছইন। আগে যাতায়াত ব্যবস্থা তো উন্নত ছিল না, মানুষ হাঁটিয়া কাবা শরীফ গেছইন। আমার দেশর অনেক ভাই বিরাদর কাবা শরীফ হাঁটিয়া গেছইন, 6 মাসর রাস্তা গেছইন। রবি ইবনে সুলাইমান কুফা শহরো বাজারর নিকটে যখন তারা বিশ্রাম নিছইন, রবি ইবনে সুলাইমান কিছু হাঁটারুটি কররা, এমন সময় দেখইন একজন মহিলা একটা মরা পশু, একটা মরা পশুরে ফালাইয়া মাংস টুকরা টুকরা করিয়া একটা ব্যাগর মধ্যে লইতেছে, ব্যাগ ভর্তি করি ওই মেয়েটা মাংস লইয়া বাড়ির দিকে যায়। রবি ইবনে সুলাইমান বড় আশ্চর্য, এত বড় প্রতারক, এই মহিলায় মাংস লইয়া কি করে? রবি ইবনে সুলাইমান ওই মেয়ের পিছনে পিছনে ঘুরইন, সুবহানাল্লাহ। দেখইন, মেয়েটায় মাংস বিক্রি করে না কি করে? রবি ইবনে সুলাইমান দেখইন, ওই মহিলা মাংস লইয়া বাড়িত যায়, রবি ইবনে সুলাইমান পিছনে পিছনে যায়, গিয়া দেখইন মহিলাটায় দরজা বন্ধ করছে। রবি ইবনে সুলাইমান ধীরে ধীরে গি ওই মেয়ের দরজার মধ্যে গিয়া ডাক দেন, "মাই গো, আমি নু মুসাফির, আমি মুসাফির মাই গো, আমি তোমার নিকটে সামান্য আমার ক্ষুধা নিবারণর লাগি খানি দেও।" ওই মহিলা দরজা খুলিয়া পর্দার আড়াল থাকি জানাইল, "ও মুসাফির, এই আমার ঘরো যে মাংসর তরকারি, এই মাংসর তরকারি তোমার লাগি হারাম, আমার লাগি হালাল, কারণ আমার পরিবারো কুনু পুরুষ নাই, রুজি রোজগার করার মতো মানুষ নাই। আমরা আজকে 5-6 দিন ধরি উপাস, নিরুপায় অইয়া গো, আত্মরক্ষার লাগি মৃত্যু পশুর মাংস আমরা জ্বাল দি খাইয়ার। ও মুসাফির, এই মাংস তোমার লাগি হারাম।" রবি ইবনে সুলাইমান মনে মনে প্রতিজ্ঞা করইন, আমি হজ করি কি লাভ অইবো? আমার মুসলমান ভাইগো অভাবর তাড়নায় মরা পশুর মাংস কাটি খাইতেছে, আমি হজো যাইতাম নায়, আমার হজর টেকা আমার ভাই বইনাইনরে সাহায্য করমু। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। রবি ইবনে সুলাইমান তানর পরিবার পরিজনর নিকটে ফিরিয়া আইছইন। আসল ঘটনা খুলিয়া কইন না। রবি ইবনে সুলাইমান তানর পরিবার পরিজনরে কইন, "এ আমার সাথীরা, তুমরা হজো যাওগি, আমি হজো যাইতাম নায়।" তানর বিবি চাপ দেন, "স্বামী গো, তুমি কেনে যাইবায় না?" কিন্তু ঘটনা খুলি কইন না। তানর বাইচ্চাইন্তে জিজ্ঞাসা করে, আসল ঘটনা কইন না। তানর ভাইয়ে জিজ্ঞাসা করইন, খুলিয়া কইন না। বারবার চাপ দিয়া কইন, "তুমরা হজো যাওগি, আমি যাইতাম নায়। তুমরা হজ করি আমারে কুফার ই শহরো পাইবায়।" সুবহানাল্লাহ। জীবনে একটা কাম করি, মন করি, আমার যুবক ভাইরা, এই মাহফিল দীর্ঘদিন ধরি চলতেছে, অনেক ভাই বিরাদর নাই। আমার ভাই জামাল সহ অনেক ভাই বিরাদর, প্রতি বছর আমার ভাই জামালে একবার দুইবার ফোন করতো, আজকে আমার ভাই নাই। এই ধরনর এই অনেক যুবক ভাই, অনেক মুরব্বিয়ান এই গ্রামর দুনিয়াত আজকে নাই। এই মাহফিল মুর্দেগান অকলর লাগি নাজাতর উসিলা অইবো। সুবহানাল্লাহ। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। সবাইরে হজো পাঠাইছইন। রবি ইবনে সুলাইমানর পকেটো 1000 দেরহাম, 700 দেরহাম দি ওই পরিবারর লাগি আটা লইছইন, ঘি লইছইন, মাখন লইছইন, 6-7 মাসর খাবার লইছইন। রবি ইবনে সুলাইমান খাবার লই ওই পরিবারর দরজাত গেছইন। ওই পরিবারর দরজাত গিয়া ডাক দেইন, "ওগো দুঃখিনী মাই, আমি রবি ইবনে সুলাইমান আইছি গো, তুমি দরজা খুলো।" দরজা খুলিয়া যখন ওই রবি ইবনে সুলাইমান খাবার দাবার লইয়া গেছইন, ওই মহিলার চাইরজন মেয়ে, বড় মেয়ে আসিয়া কয়, "বাবা গো, আমরা দেখিনি কিতা, আমরার বাবা ফিরিয়া আইছইন। বাবা গো, আমরা নবীর বংশধর। ওগো বাবা, আমরা নবীর বংশ, আমরার কেউ রুজি রোজগার করা নাই, তুমি আমরার লাগি এত মায়া করি খরচ লইয়া আইছো, আমরা দয়াল নবীর নিকটে সুপারিশ করমু, যেন নবী কাইল কিয়ামতর মাঠো গো তুমারে সুপারিশ করিয়া লইন।" সুবহানাল্লাহ। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি। রবি ইবনে সুলাইমানে নিজরে ধন্য মনে করইন। ওই মহিলা দ্বিতীয় মেয়ে বাইর অইছে, "বাবা, আমরারে তুমি এত মায়া করছো, বাবা গো, তুমি আমরারে খেয়াল নজর রাইখো, আমরা নবীর নিকটে সুপারিশ করমু।" রবি ইবনে সুলাইমান কইন, "আমিন।" 3 নম্বর মেয়েটা আইয়া রবি ইবনে সুলাইমানরে ধন্যবাদ জানায়, 4 নম্বর মেয়েটাও ধন্যবাদ জানায়। রবি ইবনে সুলাইমান বড় খুশি অইয়া সেই ঘর থাকি ফিরিয়া আইছইন। হজর মাইনষর অপেক্ষা কররা, তান আত্মীয় স্বজন যখন ফিরিয়া আইছে, এক বিচারায় কয়, "এ রবি ইবনে সুলাইমান, তুমারে মদিনা শরীফ পাইলাম, তুমি দেখি আমরার আগে আইলায়।" রবি ইবনে সুলাইমান বড় আশ্চর্য, "ভাই, ইতা কিতা কও, আমি তো হজো গেছি না।" বিচারায় কইন, "তুমি ফাঁকি দিও না, তুমারে আনিমু আমি মুজদালিফাত দেখছি।" সুবহানাল্লাহ। আরো জনে কয়, "ও ভাই, আমি নু তুমারে মিনার মাঠো পাইলাম।" রবি ইবনে সুলাইমান আশ্চর্য অইয়া কইন, "তুরা আমারে লইয়া তুরা ঢং করিও না, আমি নু হজো গেছি না।" আরো বিচারায় টেকার জামলি লইয়া আইয়া কইন, "ও রবি ইবনে সুলাইমান, তুমি নু আমারে মদিনাত, আমি তুমার পিছনে আছলাম, তুমি নু আমার আগে আছলায়, তুমি আমারে কইলায় আমার জামলিটা রাখো, আমার জামলিটা আমি পরে নিমুনে, অউ তুমার জামলি তুমি সমঝো।" রবি ইবনে সুলাইমান কইন, "না রে ভাই, আমি হজো গেছি না।" বিচারায় জুরে জামলি সমঝাইছে। রবি ইবনে সুলাইমান বড় আশ্চর্য। আস্তে আস্তে যখন দিন গেল, রাইত যখন আইছে, রবি ইবনে সুলাইমান যখন ঘুমাইছইন, ঘুমর মধ্যে গো দয়াল নবীর মুলাকাত পাইলিছইন। সুবহানাল্লাহ। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি। রবি ইবনে সুলাইমান আল্লাহর নবীর খাবে দেখিয়া কইন, "নবী গো, আমার জীবন ধন্য, আমি যে আপনারে খাবে দেখছি।" আল্লাহর রসুলে ফরমাইন, "ও আমার উম্মত, এ রবি ইবনে সুলাইমান, আমার বংশরে তুমি মহব্বত করি হজো গেছো না, আমি তুমার লাগি দোয়া করছি, আল্লায় একজন ফিরিস্তারে রবি ইবনে সুলাইমানর হজ আল্লায় করাইয়া, তুমি যে আমার বংশর লাগি যে তুমি 1000 দিরহাম খরচ করছলায়, আল্লায় দয়া করি তুমারে 1000 স্বর্ণ মুদ্রা দান করছইন।" প্রাণ খুলে সালাত ও সালাম জানাই, ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব। আলাইকা সালাওয়াতুল্লাহ আলাইকা। নবীজি ইচ্ছা করিলে রহিতে পারতেন আরশে, উম্মতির মায়ার লাগিয়া আসিলেন ধরায় নামিয়া। ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। নবীকে যদি পাইতাম মুবারক কদম চুমিতাম, কদম ধুলি গায়ে মাখিতাম, নয়ন ভরে দেখিতাম। ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। বেজে رب میرے درود اور سلام، برگزیدہ نبی پر اپنے مدام۔ أستغفر الله، إن الله غفور رحيم। আমার ই গ্রামর ভাই, আপনারা রবি ইবনে সুলাইমানর মতো চরিত্র আপনারা প্রতি বছর মন খুলি আপনারা সদকা করইন, আর সদকার উসিলায় ই এলাকার মধ্যে সুন্দর এবং গুরুত্বপূর্ণ একটা মাহফিল বাস্তবায়িতভাবে আপনারা সমাপ্তি ঘোষণা করইন। জোরে জোরে কউক্কা আলহামদুলিল্লাহ। আমরা সব ভাইয়াইন, আজকে আমার জামাল ভাই সহ অনেক যুবক জমিনো নাই। আল্লাহ আমার ভাইরে গরিকে রহমত করো, কউক্কা আমিন। আমরা সবে তুলা তুলা করি, রবি ইবনে সুলাইমান জীবনে একটা কাজ করছইন, জীবন ধন্য। আমরা মন খুলি মাহফিলটারে যদি আমরা সুন্দরভাবে সাজাই, আজকে ই এলাকার মুর্দেগান সব খুশি, এই মাহফিল তারার নাজাতর উসিলা অইবো, এই মাহফিলর নেকি তারার কবরো যাইবো, কউক্কা আলহামদুলিল্লাহ। দেখি সেই খুশি মনে আমরা আগামী বছর মাহফিল অইতে কয়জন ভাইয়ে কউক্কা চাইন যে ইনশাআল্লাহ আমি জলসার পোস্টার দিমু, কউক্কা চাইন খুশি মনে আগামী বছর। জি? আলহামদুলিল্লাহ, আমার সভাপতি সাব, তানর বাচ্চাইন ইউরোপ থাকইন, আল্লায় তারারে সহি সালামতে রাখতা, 15,000 টেকা মানত করছইন, কউক্কা মারহাবা। নারায়ে তাকবীর। ধন্য বাবার ধন্য ছেলে, ধন্য মায়ের ধন্য ছেলে। আজকের সভাপতি মনিব, আদর্শ মার আদর্শ সন্তান, আজকের মাহফিলর সভাপতি। আল্লাহ, 15,000 টেকা মানত করছইন আল্লাহ, বিদেশর মাটিত আমার ভাই বইনাইন্তরে সহি সালামতে রাইখো, বালা মুসিবত থাকি আল্লাহ হেফাজত করিও। আল্লাহ, তুমি এই পরিবারো বরকত দিও। ওগো মুনিব, আমরারে গুনার কারণে রাস্তাঘাটে ফালাইয়া মাইরো না। আল্লাহ, গুনার কারণে ক্যান্সারের মতো বেমার দিও না। আমার ভাইর মনর আশা পূরণ করি দিও, আমিন। যে ধনী জমাইল ধন করিল না দান, কারুনের কাতারে হবে সেই ধনীর স্থান। কষ্ট করে কৃপণেরা যে ধন জমায়, ওয়ারিসানে আনন্দেতে সে ধন উড়ায়। কউক্কা মারহাবা। আমার ই এলাকার কুনু ভাইয়াইন কৃপণ নায়, কউক্কা আলহামদুলিল্লাহ। আরো জন ভাই খুশি মনে কউক্কা, খুশি মনে কউক্কা। সৌদি আরব প্রবাসী শাহ আলম 5000 টাকা। আচ্ছা, আমার ভাই সাহেবটা কিতা কইলো? ফয়জুল, কউক্কা মারহাবা, 5000। নারায়ে তাকবীর। বাড়িত বেটিরে কইবা, বুলে, "মনো অয় মাহফিলো মানুষ নাই, ও বা, নজুয়ান অকল।" বুঝছো নি? কিতা যে জুয়ানি অইলো। নারায়ে তাকবীর। ফয়জুল ভাই, ফয়জুল ভাই। আল্লাহ, আমার ভাই, আল্লাহ, 5000 টেকা আমানত করছইন, আল্লাহ কবুল ফরমাও, পরিবারো বরকত দেও। মুনিব, এই মাহফিলর উসিলায় এলাকার মুর্দেগান অকলর কবরর আল্লাহ তুমি রহমত বর্ষণ করি দাও। ই মাহফিল নাজাতর উসিলা বানাই দাও। আমিন, আমিন। শাহ আলম সৌদি আরব প্রবাসী 5000 টাকা। জনাব শাহ আলম সৌদি আরব প্রবাসী 5000, কউক্কা মারহাবা। নারায়ে তাকবীর। সৌদি আরব প্রবাসী ভাই মোহাম্মদ শাহ আলম, আল্লাহ সদকারে কবুল ফরমাও। আমার ভাইয়াইন্তরে আল্লাহ বিদেশর মাটি সহি সালামতে রাইখো। আল্লাহ তুমি রুজির মাঝে বরকত দিও। আমিন, আমিন। যে ধনী জমাইল ধন করিল না দান, কারুনের কাতারে হবে সেই ধনীর স্থান। আল্লাহ পাকে দিছে ধন কিছু করো দান, আখের নাজাত পাবে ভবে পাবে মান। আলহামদুলিল্লাহ, আল্লাহ বাদশা ভাই 500 টেকা, কউক্কা মারহাবা। আল্লাহ সদকারে কবুল ফরমাও। আল্লাহ রবি ইবনে সুলাইমানর মতো আমার ভাইয়াইন্তরে বানাই দাও। আল্লাহ রবি ইবনে সুলাইমানর সাথে তুমি হাশর করিও, আমিন। আলহামদুলিল্লাহ, ভাই মশাইদ আলী সাব, তানর বাবা নাই, তাইন কত? 15,000 টেকা দিছইন, কউক্কা মারহাবা। নারায়ে তাকবীর। ইটালিয়ান প্রবাসী, আল্লাহ আমার ভাইয়ে 15,000 দিছে, আল্লাহ সদকারে কবুল ফরমাও। আল্লাহ আমার ভাইয়াইন্তরে সহি সালামতে রাইখো। আল্লাহ মান দিছো আরো দাও, ধন দিছো আল্লাহ বরকত দাও। মুনিব, ই গ্রামর অনেক মানি মানুষ, আল্লাহ জনাব উমর আলী সাব, ফাকি মেম্বার সাব, নূর মিয়া সাব, আল্লাহ অনেক মানি মানুষ অকল কবরো গেছইন গি। আল্লাহ তারার কবর খানরে বেহেস্তর টুকরা বানাই দাও। যারা জমিনো আছইন হায়াতে তৈবা দেও। অনেক ভাইয়াইন্তর নাম জানা অজানা আল্লাহ তুমি সবর কবর খানরে বেহেস্তর টুকরা বানাই দাও। আমিন। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। মনসুর আহমদ আমানতপুর 1000 টাকা দিবা। মনসুর আহমদ আমানতপুর 1000, কউক্কা মারহাবা। নারায়ে তাকবীর। আমানতপুর নিবাসী ভাই মোহাম্মদ মনসুর, আল্লাহ সদকারে কবুল ফরমাও। আল্লাহ তুমি আমার ভাইরে হায়াত দাও। আল্লাহ মানি বানাইছো আরো মান দেও। ই এলাকা খানরে কবুল ফরমাও। আল্লাহ আমরা ছোটবেলা অনেক ভাইয়াইন ই এলাকাত থাকি লেখাপড়া করছি। আল্লাহ ই এলাকার মা বইনাইন্তে আমরারে বড় আদর করছইন, মায়া করছইন। আজকে অনেক ভাই বইনাইন কবরো গেছইন গি। ও মুনিব, এই মজলিসর মধ্যে সবচেয়ে বড় গুনাহগার আমি আল্লাহ। ছোটবেলা থাকি ই এলাকার মধ্যে আছি, আমার ভাই বইনাইন্তে মায়া করইন। আল্লাহ, আমার ভাই বইনাইন্তরে তুমি মায়া করিও। সাল্লাল্লাহু আলা মুহাম্মাদ সাল্লাল্লাহু আলাইহি। শাহার মিয়া 5000 টেকা, কউক্কা মারহাবা, নারায়ে তাকবীর। ইয়া আল্লাহ। আপনারা যে পেটো লাগছে, আমি দেখি, আমি আমার মিছিল গাইমু নে। আপনারা কষ্ট করি উবাত থাকউক্কা কিছু সময়। নারায়ে তাকবীর। ভাই মোহাম্মদ শাহার মিয়া, ধন্য বাবা, ধন্য ছেলে। আল্লাহ, ভাইয়ে 5000 টেকা আল্লাহ সুদ করে কবুল ফরমাও। আল্লাহ, ই মাহফিল খান, ই এলাকার মুর্দেগান অকলর লাগি নাজাতর উসিলা বানাও। গাঁও খানরে উজালা করছো আরো করো, মান দিছো আরো দেও, ধন দিছো আল্লাহ, তুমি বরকত দেও, আমিন। কষ্ট করে কৃপণেরা যে ধন জমায়, ওয়ারিশানে আনন্দে সে ধন উড়ায়। আমার আরক ভাই 100 টেকা, আল্লাহ সদকা করে কবুল ফরমাও। আল্লাহ আমার ভাইরে হায়াত দেও। ওগো মুনিব, অনেক বইনাইন্তর আওলাদ নাই, পরার বাচ্চা পাইছে আল্লাহ, আমার বইনাইন্তর বুক ফাটে। আল্লাহ, তুমি আওলাদ দিয়া আমার বইনাইন্তর কলিজা ঠান্ডা করো। অনেক, অনেক পরিবারর মধ্যে আল্লাহ, স্বামী বদমিজাজি আল্লাহ, স্বামীর মুখর মধ্যে মিঠা লাগাই দেও, আমিন। আরো ভাইয়ে 10 টেকা, আল্লাহ কবুল ফরমাও, আমিন, আমিন। আলহামদুলিল্লাহ, কুয়েত প্রবাসী তায়েফ আহমদ আগামী বছর জলসার পোস্টার দিবা, প্যান্ডেল দিবা। কউক্কা মারহাবা, নারায়ে তাকবীর। ভাই মোহাম্মদ তায়েফ, আল্লাহ, ভাই তায়েফ আগামী বছর জলসার আল্লাহ পিন্ডাল মানত করছইন, আল্লাহ কবুল ফরমাও। আমার ভাইরে বিদেশর মাটিত সহি সালামতে রাইখো, আমিন। রবিউল ইসলাম পর্তুগাল প্রবাসী 5000 টাকা। আলহামদুলিল্লাহ, রবিউল ইসলাম পর্তুগাল 5000 টেকা, কউক্কা মারহাবা, নারায়ে তাকবীর। পর্তুগাল নিবাসী ভাই মোহাম্মদ রবিউল, আল্লাহ গাঁও খানরে উজালা করছো আরো করো, আল্লাহ মান দিছো আরো দেও, ধন দিছো আল্লাহ বরকত দেও, আল্লাহ আমার বইনাইন্তরে তুমি হায়াত দেও, আল্লাহ, আল্লাহ বিদেশর মাটিত যারা আছইন, আল্লাহ সহি সালামতে রাইখো, আমিন। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। হাজী আব্দুল্লাহ সাহেব 5000 টাকা দিবেন। হাজী আব্দুল্লাহ সাহেব 5000, কউক্কা মারহাবা, নারায়ে তাকবীর। নবীর আশিক হাজী সাহেব, আল্লাহ সদকা করে কবুল ফরমাও। আল্লাহ পরিবারর মধ্যে খয়র বরকত দেও। আল্লাহ এই মাহফিল নাজাতর উসিলা বানাই দেও। আল্লাহ রবি ইবনে সুলাইমানর সাথে আমরারে হাশর করিও। ওগো মুনিব, আমরার কারণে আমরার মুর্দেগান অকলর হাতর মধ্যে জিঞ্জুর দি বাইন্ধো না। আল্লাহ, আমরার কারণে মুর্দেগান অকলরে শর্মিন্দা করিও না। আমিন। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। পর্তুগাল প্রবাসী সাব্বির আহমদ 5000 টাকা। আল্লাহ, ভাই সাব্বির পর্তুগাল নিবাসী 5000 টেকা, কউক্কা মারহাবা, নারায়ে তাকবীর। আল্লাহ, ভাই সাব্বির আহমদ, আল্লাহ পর্তুগাল নিবাসী, আল্লাহ, আল্লাহ তুমি মওলা ধন না দিলে আল্লাহ কে দান করবো? মুনিব, আমরার মতো অনেক মানুষ বিছানার মধ্যে শায়িত, ঠান্ডার মাঝে আমরা বই গিয়েছি আল্লাহ। আল্লাহ, তুমার নু জাতর কলঙ্ক অইবো। আমার ভাইয়াইন্তে মন খুলি সদকা কররা। আল্লাহ, মুর্দেগান অকলর কবর খানরে বেহেস্তর টুকরা বানাইও। আমিন, আমিন। লায়েক 2000 টাকা। আল্লাহ, ভাই লায়েক 2000 টেকা সৌদি আরব প্রবাসী, আল্লাহ কবুল ফরমাও। আমার ভাইয়াইন্তর জীবন উজালা করি দেও। আল্লাহ, রবি ইবনে সুলাইমানর সাথে আমরার হাশর করিও, আমিন। ছোট ঝুপ নিরাপদ এমন ভেবো না, ওখানেতে থাকতে পারে বাঘের আস্তানা। ভাই মুসা ইটালি প্রবাসী, কউক্কা মারহাবা, 5000 টেকা, কউক্কা মারহাবা। আল্লাহ, সদকারে কবুল ফরমাও। আল্লাহ, আমার ভাইয়াইন্তরে হায়াত দেও, বিদেশর মাটিত আমার ভাইয়াইন্তরে নিরাপদ রাইখো। আল্লাহ, তুমি বেমার আজার থাকি হেফাজত করিও। এই মাহফিল এলাকার মুর্দেগান অকলর লাগি নাজাতর উসিলা বানাইও। আল্লাহ, আমার ভাইয়াইন্তরে এক আর নেক করি রাইখো। আল্লাহ, ফিতনা ফসাদ থাকি আল্লাহ হেফাজত করি রাইখো। আল্লাহ, গাঁওর শান মান বাড়াইছো, আরো মান বাড়াই দেও। আল্লাহ, আমার ভাইয়াইন্তরে ঐক্য করি রাইখো, খাস করি এলাকার ভাই বইনাইন্তরে মাফ করো। জিন্দা যারা আছইন হায়াতে তৈবা দেও, জমিন থাকি যারা গেছইন গি কবর খানরে বেহেস্তর টুকরা বানাই দেও, আমিন। প্রবাসী শানুর মৌলভীরগাঁও 2000 টাকা। আল্লাহ, সৌদি আরব প্রবাসী ভাই শানুর 2000 টেকা, আল্লাহ সদকারে কবুল ফরমাও, মাল আওলাদো বরকত দেও, দিন দুনিয়ার ভালাই নসিব ফরমাও, আমিন, আমিন। দুবাই প্রবাসী মৌলভীরগাঁও 1000 টাকা। আল্লাহ, দুবাই প্রবাসী মিলাদ। ভাই মিলাদ, দুবাই প্রবাসী 1000 টেকা, আল্লাহ কবুল ফরমাও। মুনিব, তুমি মৌলায় দেখো, আমার ভাইয়াইন্তে সদকা কররা, আল্লাহ কবুল ফরমাও। রবি ইবনে সুলাইমানর সাথে আমরার হাশর করিও, আমিন। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। হাজিবাড়ির লালাভাই 5000 টাকা। হাজিবাড়ির লালাভাই 5000 টাকা। কউক্কা মারহাবা, আরো জোরে মারহাবা। আল্লাহ, সদকারে কবুল ফরমাও। আল্লাহ, তুমি দানবীর অকলরে হায়াত দেও। আল্লাহ, তুমি আওলাদ দি আল্লাহ খুশি করো, পরিবারর মধ্যে খয়র বরকত দেও। যারার আওলাদ নাই আল্লাহ, তুমি তারারে আওলাদ দেও। বেমার আজার যারা, আল্লাহ শিফায়ে কুল্লি আজিলা নসিব ফরমাও, আমিন, আমিন। 1000 টাকা আরশ আলী। আল্লাহ, ভাই আরশ আলী 1000 টেকা, আল্লাহ সদকারে কবুল ফরমাও, হায়াতর মাঝে বরকত দেও, আল্লাহ ধনর মাঝে বরকত দেও, আমিন। কবরতে মুর্দা যদি করো রে বাইর, চিনা নাই যাইবে কে বা আমির ফকির। আল্লাহ, সংস্থার সদস্য হাসান 2000 টেকা, আল্লাহ কবুল ফরমাও, ভাইরে হায়াত দেও, মা বাবার জীবন উজালা করি দেও। আল্লাহ, আল্লাহ, আমার ভাই বইনাইন্তরে মাফ করি দেও, আমিন। জন্ম তার লাগি আমায় জন্ম দিল যিনি, আমায় দেখে কষ্ট ভুলে দে গো মধুর হাসি। তিনবারও মেম্বার 2000 টাকা দিবে। আলহামদুলিল্লাহ। আল্লাহ। মখতার মেম্বার। জনাব মখতার মেম্বার সাব তিনবার, হ্যাঁ? মখতার মেম্বার সাব, কউক্কা মারহাবা। 2000। নারে তাকবীর। নবীর আশিক মেম্বার সাব, 2000 টেকা, আল্লাহ কবুল ফরমাও। আমার ভাইরে হায়াত দেও, মাইনষর দিলো মায়া লাগাই দেও। আমার ভাইরে তুমি বারবার নির্বাচিত করি রাইখো। আল্লাহ, এই এলাকা খানরে উজালা করছো, আরো করো। মুনিব, আমরারে বড় মায়া করছইন আল্লাহ, তুমি মায়া করিও। আল্লাহ, এই এলাকা খানরে উজালা করছো, আরো করো। আল্লাহ, মান দিছো, আরো দেও, ধন দিছো, আল্লাহ, বরকত দেও। প্রবাসী ভাই বইনাইন্তরে হায়াতে তৈবা দেও। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। আল্লাহ, ভাই কুনাবাড়ি নূর ইসলাম 2000 টেকা, আল্লাহ কবুল ফরমা, ভাইরে হায়াত দেও, পরিবারর মাঝে খয়র বরকত দেও। আল্লাহ, আমরার কারণে আমরার মাই বাবারে শর্মিন্দা করিও না, আমিন। যে ধনে জমাইল ধন, করিল না দান, কারুনের কাতারে হবে সেই ধনীর স্থান। আল্লাহ পাকে দিছে ধন, কিছু করো দান, আখেরে নাজাত পাবে, ভবে পাবে মান। নানান রঙের গাভীর ভাই একই রকম দুধ, এই ধরাতে যত মানুষ একই মায়ের পুত। আমিন। আমানতপুর রেদওয়ান 1000 টেকা। আল্লাহ, আমানতপুর নিবাসী ভাই রেদওয়ান 1000 সদকারে কবুল ফরমাও। আমার ভাইর মনর আশা পূরণ করিও। আল্লাহ, এই এলাকাখান উজালা করছো, আরো করো। আল্লাহ, মান দিছো, আরো দেও। ধন দিছো আল্লাহ, তুমি বরকত দেও। খাস করি আমার ভাই বইনাইন্তরে আল্লাহ, তুমি কবুল ফরমাও। আল্লাহ, ভাই আবুল খয়ের নগদ 500 টেকা আল্লাহ সদকারে কবুল ফরমাও। আমার ভাইরে হায়াতে তৈয়বা দেও। আল্লাহ, দিন দুনিয়ার ভালাই নসিব ফরমাইও, আমিন। আল্লাহ, হাজি বাড়ি সুহেল 1000 টেকা আল্লাহ সদকারে কবুল ফরমাও। আমার ভাইরে হায়াতে তৈয়বা দেও। আল্লাহ, দিন দুনিয়ার ভালাই নসিব ফরমাও, আমিন, আমিন। কোনাবাড়ি আবু সাইদ। আল্লাহ, কোনাবাড়ির আবু সালেহ। কত? কত? 2000, 2000। আল্লাহ, আবু সালেহ কোনাবাড়ি 2000 টেকা আল্লাহ সদকারে কবুল ফরমাও। আল্লাহ, তুমি আমার ভাইয়াইন্তর সদকারে কবুল ফরমাও। মুনিব, আল্লাহ, এই মাহফিল খানরে কবুল ফরমাও। মুর্দেগান হকলর লাগি নাজাতর উসিলা বানাইও। গাঁওখান উজালা করছো তুমি আরো করো, মান দিছো আল্লাহ তুমি আরো দেও। আমার ভাইয়াইন্তরে ফিতনা থাকি বাঁচাইও, এখান নেক করি আমার ভাইয়াইন্তরে তুমি রাইখো। আল্লাহ, আল্লাহ, অনেক মুরব্বিয়ান আজকে জমিনো নাই, অনেক যুবক নাই। আল্লাহ, কবরখানরে বেহেস্তর টুকরা বানাইও। আল্লাহ, যদি আমরার জীবনর শেষ মাহফিল আজকে অয়, আল্লাহ, তুমি এই মাহফিল নাজাতর উসিলা বানাইও। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু। আল্লাহ, ভাই হেলাল মিয়া নগদ 3000 টেকা আল্লাহ সদকারে কবুল ফরমাও। বিদেশর মাটিত আল্লাহ সহি সালামতে রাইখো, মা বইনাইন্তরে আল্লাহ শান্তিতে রাইখো, আওলাদর মাঝে খয়র বরকত দিও, নেককার আওলাদ জমিনো কবুল ফরমাইও। মুনিব, আমরা যখন মার উদরো আছলাম, মায় কষ্ট যখন পাইছইন, কইন, আর জীবনে আমি কুনু দিন বাচ্চা লইতাম নায়। যখন আমরা প্রসব বেদনায় মার ধরছে, আমরারে যখন মায় দেখছইন, পিছনর দুঃখ ভুলিয়া মায় কইন, আল্লাহ, আমার সব হায়াত আমার বাচ্চারে দিলাইলাম। আল্লাহ, আমার বাচ্চারে হায়াত দরাজ করি দেও। আল্লাহ, এমন মাই বাপরে তুমি আমরার কারণে শর্মিন্দা করিও না। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি। লিলু 2000 টেকা। আল্লাহ, ভাই লিলু মিয়া 2000 টেকা আল্লাহ সদকারে কবুল ফরমাও। আল্লাহ, মাল আওলাদো বরকত দেও। আমরা ই ফজরি জীবন যে অবস্থা, আমরা কিছু সময়র ভিতরে আমরা দোয়া করি লিতাম, আপনারা তাড়াতাড়ি আমরা যারা দিতা, তাড়াতাড়ি দিলে। ওয়ার্ডের আব্দুল মতিন 1000 টেকা। আল্লাহ, ফুবাটির ভাই আব্দুল মতিন 1000, আল্লাহ সদকারে কবুল ফরমাও। আল্লাহ, আমার ভাইয়াইন্তরে হায়াত দেও, গাঁওখান উজালা করছো আল্লাহ, তুমি আরো করি দেও, আমিন। আল্লাহ, আমানতপুর মাহবুব 1000 টেকা আল্লাহ সদকারে কবুল ফরমাও। আমার ভাইয়াইন্তরে হায়াত দেও, গাঁওখান উজালা করছো আরো করি দেও। আমির ভাই উপহার দিছে 500 টাকা। আল্লাহ ভাই, আমির সাবর ছেলে আল্লাহ। কত? কত? 500 টেকা। আল্লাহ, সদকারে কবুল ফরমাও। আদর্শ বাবার আদর্শ সন্তান, বাবা নাই, নেকি দিয়া ধর আল্লাহ, কবুল ফরমাও। আল্লাহ, আমার এলাকার ভাই বইনাইন্তরে তুমি হেফাজত করো, কুমারী বইনাইন্তর লাগি উত্তম জীবন সাথী মিলাই দাও। আল্লাহ, যারা আশা করছইন ইউরোপ যাইতা, রাস্তারে সহজ করি দাও। আমিন, আমিন। আল্লাহ, হবিগঞ্জ থাকি এক মেহমান 2000 টেকা, কউক্কা মারহাবা, নারায়ে তাকবীর। আল্লাহ, হবিগঞ্জ নিবাসী ভাই সুহেল 2000 টেকা, আল্লাহ কবুল ফরমাও। আমার ভাইরে হায়াত দাও, ব্যবসা বাণিজ্যর মধ্যে খয়র ও বরকত দাও। আমিন, আমিন। আল্লাহ, ভাই সুনু মিয়া 2000 টেকা আমানত করছইন, 100 টেকা নগদ দিছইন, আল্লাহ কবুল ফরমাও। আমার ভাইয়াইন্তরে হায়াত দাও। আল্লাহ, গাঁও খান উজালা করছো, আরো করো। এলাকা খানরে মানি বানাইছো, আরো মান দেও। ধন দিছো, বরকত দেও। আল্লাহ, আল্লাহ, আমার ভাই বইনাইন্তরে আল্লাহ, খাবে কালে নবী দেখাইয়া কলিজা ঠান্ডা করিও। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। আল্লাহ, ভাই পাপলু 1000 সদকারে কবুল ফরমাও। ভাইরে হায়াত দেও, পরিবারো বরকত দেও। ভাই আব্দুল হক 1000 টেকা, আল্লাহ সদকারে কবুল ফরমাও। আল্লাহ, মুর্দেগান অকলরে মাফ করি দেও, আমিন। আল্লাহ, মৌলভীর গাঁও খালেদ, কোনাবাড়ি 2000 টেকা, আল্লাহ সদকারে কবুল ফরমাও। আমার ভাইয়াইন্তর জীবন উজালা করো। যত ভাইয়াইন্তে ই মাহফিলরে মায়া কররা, আল্লাহ তুমি মায়া করিও, আমিন। আল্লাহ, কোনার বাড়ি নুরুল ইসলাম 2000 টেকা, আল্লাহ সদকারে কবুল ফরমাও। আমার ভাইয়াইন্তরে হায়াত দেও, গাঁও খানরে উজালা করছো আরো করো, মান দিছো আল্লাহ তুমি আরো দেও, ধন দিছো আল্লাহ বরকত দেও, ফিতনা থাকি গাঁও খানরে বাঁচাইও। আমার ভাই বইনাইন্তরে একখান এক করি আল্লাহ রাইখো। আল্লাহ, আল্লাহ, রাস্তাঘাটে ফালাইয়া আমরারে মাইরো না, আমিন। আলহামদুলিল্লাহ, জনাব আনামিয়া চেয়ারম্যান সাহেব 2000 টেকা, কউক্কা মারহাবা, আরো জোরে মারহাবা। আল্লাহ, ভাই আনামিয়া চেয়ারম্যান সাহেব 2000 টেকা, আল্লাহ কবুল ফরমাও। আমার ভাইরে হায়াত দেও, মুর্দেগান অকলরে মাফ করি দেও। আল্লাহ, আমার ভাইয়াইন্তে মন খুলি সদকা করো। আল্লাহ, তুমি আমার ভাইয়াইন্তরে কবুল ফরমাও, আমিন। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। ইটালি প্রবাসী মনসুর কৃষ্ণপুরর 3000 টেকা দিবা। আলহামদুলিল্লাহ, ইটালিয়ান প্রবাসী মনসুর রামকৃষ্ণপুর 3000 টেকা, কউক্কা মারহাবা, নারায়ে তাকবীর। আল্লাহ, আমার ভাইরে আল্লাহ সদকারে কবুল ফরমাও, বিদেশর মাটি সহি সালামতে রাইখো। আমার ভাইর রুজির মাঝে খয়র বরকত দিও। এলাকা খানরে উজালা করছো তুমি আরো করো। এলাকা খানরে ঐক্যমত করি আল্লাহ রাইখো। খাস করি আল্লাহ ই গেরামো খয়র বরকত দেও। আল্লাহ এলাকাবাসীরে একখান এক করি রাইখো, আমিন। আল্লাহ, ভাই গিয়াসুদ্দিন 500 টেকা, আল্লাহ কবুল ফরমাও। আমার ভাইরে হায়াত দেও, দিন দুনিয়ার ভালাই নসিব ফরমাও, আমিন, আমিন। আল্লাহ, ভাই আবুল কালাম 500 টেকা, আল্লাহ কবুল ফরমাও। আল্লাহ, মাল আওলাদো বরকত দেও। আল্লাহ, রবি ইবনে সুলাইমান আমরার নাজাতর উসিলা বানাইও। আল্লাহ, রবি ইবনে সুলাইমানর মতো দানবীর বানাইও। আল্লাহ, আমার ভাইয়াইন্তরে একখান এক করি রাইখো, আমিন, আমিন। আল্লাহ, সুন্দর চাচা 500 টেকা, আল্লাহ কবুল ফরমাও। আল্লাহ, চাচারে হায়াত দেও। আল্লাহ, সব জাতর বুরাই থাকি হেফাজত করিও, আমিন, আমিন। এখন দোয়া করিলে আলহামদুলিল্লাহ। আপনারা আশা করা যায় হকলেউ সদকা করছইন। আমি আশা করমু কেউ খালি দিতা না, তুলাও দিতা, কারণ ই মাহফিল খানো হকল আমরা শরিক থাকি। আল্লাহ, কাতার প্রবাসী ফুবাটি, আল্লাহ সদকারে কবুল ফরমাও। আমার ভাই বকুল মিয়া 3000 টেকা, কবুল ফরমাও। আমার ভাইরে হায়াত দেও আল্লাহ, কাতারর মাটি সহি সালামতে রাইখো, আমিন, আমিন। আরো ভাই 100 টেকা, আল্লাহ সদকারে কবুল ফরমাও। মুর্দেগান অকলরে মাফ করি দেও, সব যতর বুরাই থাকি হেফাজত করিও, আমিন, আমিন। আল্লাহ, ভাই আজকির 500 টেকা, আল্লাহ সদকারে কবুল ফরমাও। আমার ভাইয়াইন্তরে হায়াত দেও আল্লাহ, যত ভাইয়াইন্তে সদকা করছইন কবুল ফরমাও। তেগরি থাকি একজন দুবাই প্রবাসী 1000 টাকা। আল্লাহ, তেগরি নিবাসী দুবাই প্রবাসী, আল্লাহ 1000 টেকা কবুল ফরমাও। আমার ভাইর মনর আশা পূরণ করো। যত ভাইয়াইন্তে ই মাহফিল মায়া কররা, আল্লাহ তুমি মায়া করিও। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। আমরা 2 মিনিটর ভিতরে দোয়া করিলাম, হ্যাঁ? ই মৌলভীর গাঁও, আলহামদুলিল্লাহ, সারা রাইত সদকা উঠে, কউক্কা মারহাবা। বাড়িত বেটিন্তে ইয়া খানা আঙ্গাই রাগ করিয়া, বেটিন্তে কইরা আমরা ঘরো দুম সুনউল্লার নাম খান দিকে কেউ কয় না। অনেক ইল্লা আছইন দুম সুনউল্লা, দোকানো আটা রুটি কররা আর কুয়া খাইরা, হ্যাঁ? ইল্লা অনেকজন আছইন। কারণ ভাগ্যবান যারা হকলেউ কিছু না কিছু সদকা দি শরিক অইরা, কারণ এই মাহফিলটা অত্যন্ত মোবারক। আমরার মুর্দেগান অকল খুশি, এই মুর্দেগান অকলে এই মাহফিলর নেকি পাইরা, কউক্কা আলহামদুলিল্লাহ। আল্লাহ, কোনাবাড়ির মওজুদ, আল্লাহ 1000 সদকারে কবুল ফরমাও। আল্লাহ, আমার ভাইয়াইন্তর আল্লাহ দিন দুনিয়ার ভালাই নসিব ফরমাও। আমিন, আমিন। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। আল্লাহ, মাহবুব ভাইর মাধ্যমে আরো ভাইয়ে 3000 টেকা আল্লাহ ইটালি থাকি সদকা করবো। আল্লাহ, আমার ভাই আল্লাহ, তানর পরিচয় গোপন করছইন, তুমি মৌলা তার পরিচয় জানো। আল্লাহ, আমার ভাইর মনর আশা পূরণ করিও। যত ভাইয়াইন্তে সদকা করছইন কবুল ফরমাইও, আমিন। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। আল্লাহ, আমানতপুর নিবাসী মনসুর 500 টেকা, আল্লাহ কবুল ফরমাও। আমার ভাইয়াইন্তর মনর আশা পূরণ করিও, আমিন। কিছু মানুষর গ্যাপ পড়ি গেছে হওয়ার মাঝে। আল্লাহ, আল্লাহ, নসিমপুর নিবাসী, আল্লাহ, হাবিব কত? 1000, আল্লাহ সদকারে কবুল ফরমাও, তো আর নসিমপুর চিন্তা কররা নি। আল্লাহ, আমার ভাইয়াইন্তে মাহফিলরে কত মায়া করইন। আল্লাহ, আমার ভাইয়াইন্তরে তুমি মায়া করিও। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। ছোট ছোট বাচ্চাইন্তে চোখ গুল্লাইরা, বুঝছো নি, একটু লেই চোখ লড়ো, কিতা কই? আমরা দোয়া করি লিতাম। বাচ্চাইন্তে তো আস্তে আস্তে কিতা কই? তা তো বাচ্চা বেটাইন, বুঝছো নি? পেটু লাইছে, পেটু লাগবারও কথা। কত সময় তো এই তারা মিছিল মাছিল দের, হ্যাঁ? আর আলহামদুলিল্লাহ, মলির গার আমার অনেক বইনাইন তো, হ্যাঁ? লাউ উরিতা, এটা তো সকাল হইতো তো দেখলাম না। আলহামদুলিল্লাহ, কত লাউ উরি আইলো নে, বেটিন্তে তো খালি তাকমা খাইরা, আর খালি কিড়িমিড়ি খাইরা, বুঝছো নি? হ্যাঁ? যে দেখা যায়, আমরা ঘরর তাইনর নাম হুনা যায় না, হ্যাঁ? তাইন তো ইটার দুন্দু না, ইল্লা অনেকজন আছইন, হ্যাঁ? আপনার উচিত হইল, আপনে থুড়া থুড়া সদকা করইন, যেন খালি মুছো করু তেল দিয়া আটইন না জানো, নেতা অইবা নে, বুঝছো নি? আজরাইলর যে সময় থাপ্পড় আজরাইলে দিবা, তো তুমি টের পাইবা কদিনে বড় যায়। আপনে আমি এই যে সদকা করিয়া আমরার মুর্দেগান অকল মাহফিল বায় চাইয়া বই রইছইন, আপনে যদি সদকা করইন, অউ নেকিখান ফিরিস্তায় কবরো পৌঁছাইবা, কউক্কা আলহামদুলিল্লাহ। আমার ভাই অকল, আল্লায় আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এই সংস্থার সদস্য আমার যত ভাইয়াইন, প্রত্যেক ভাইয়াইন্তে 1000 করি দিবা, কউক্কা মারহাবা। একটা মিছিল করি, নারায়ে তাকবীর। আরো যারা ভলিউম বাড়াইয়া, নারায়ে তাকবীর। ধন্য মায়ের ধন্য ছেলে, ধন্য বাবার ধন্য ছেলে। আল্লাহ, আমার ভাইয়াইন্তে কত মেহনত করছইন, আলিম দাওয়াত দিছইন, এলাকারে দাওয়াত দিছইন, আমার ভাইয়াইন্তে মেহমানদারি কররা। আল্লাহ, তুমি কবুল ফরমাও। আল্লাহ, ভুল ভ্রান্তি ক্ষমা করিও। আল্লাহ, এই মাহফিল খানরে কবুল ফরমাইও। আমিন। সালাউদ্দিন আমানতপুরর 500 টাকা। আল্লাহ, আমানতপুরর সালাউদ্দিন, আমার ভাই 500 টেকা, আল্লাহ কবুল ফরমাও। সৈয়দপুর থাকি দেখি কেউ কুনতা কইল অইলা না, আকিলপুররও। এরা দেখি কেউ নামও হুনলাম না, কিতা কইলে? এরা কষ্ট করি আইরা না। আল্লাহ, রব্বি আল্লাহ, 40 টেকা আল্লাহ, সদকারে কবুল ফরমাও। আল্লাহ, সৈয়দপুরর মুহতামিম সাবরে আল্লাহ, কবর খানরে বেহেস্তর টুকরা বানাই দেও। মুহতামিম সাবর বেশি অংশে আড্ডা আছিল মৌলভীর গাঁও। আইও জলসার বাদ কথা নিজে কাটা আরম্ভ করইন, না? বলে গাঁওর মানষর অবদান বেশি, বেশি চাউল দিছইন, বাঁশ দিছইন, সব সময় ই গ্রামর মানষে দান করছইন, আলহামদুলিল্লাহ। কোনাবাড়ির সাকিব 2000 টেকা। আল্লাহ, কোনাবাড়ির সাকিব 2000 টেকা, আল্লাহ কবুল ফরমাও। আল্লাহ, ই গ্রামর মানষরে আল্লাহ এত মান দিছো আল্লাহ। আমরা দেখছি বড় বড় বিচার অকল, ই গ্রামর মানুষ বই গেলে আল্লাহ বিচার সমাধান অই গেছে। আল্লাহ, ই মুরব্বি অকল মাটির তলে গেছইন গি, আল্লাহ তুমি তারার কবর খানরে বেহেস্তর টুকরা বানাইও। আমিন, আমিন। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। গুনার বাড়ির আবদাল 2000 টেকা। গুনার বাড়ির আবদাল 2000, আল্লাহ সদকারে কবুল ফরমাও। আমার ভাইরে হায়াতে তৈয়বা দেও, শান মান বাড়াইছো আল্লাহ, তুমি আরো বাড়াই দেও। খাস করি এলাকার ই মহল্লার যত মুর্দেগান সবরে মাফ করি দেও। আল্লাহ, ই এলাকাত আল্লাহ তো বড় বড় মানি বানাইছো, আরো মান দেও। আল্লাহ, সুফি সাব সৈয়দপুর বাড়ি, আল্লাহ, সুফি সাব, হ্যাঁ, শহর কুতুব। আল্লাহ, অত মানি মানুষ এলাকার মধ্যে আল্লাহ কবুল ফরমাও। আল্লাহ, ওরকম মানি মানুষ সব সময় ই এলাকার মধ্যে আল্লাহ কবুল ফরমাইও, আমিন। অনেক জাগা। রিহান চান্দর টুপি 1000 টেকা। আলহামদুলিল্লাহ, চান্দর টুপি রিহান, কউক্কা মারহাবা। আপনারারও কুটুম, কউক্কা মারহাবা। নারায়ে তাকবীর। আল্লাহ, রিহান দামোদর টুপি আল্লাহ সদকারে কবুল ফরমাও। আমার ভাইরে হায়াতে তৈয়বা দেও। আল্লাহ, ধন দিছো, বরকত দেও। দিলওয়ার 500 টেকা। আল্লাহ, ভাই দিলওয়ার সৈয়দপুর 500 টেকা, কউক্কা মারহাবা, নারায়ে তাকবীর। ও সৈয়দপুর থাকি আমারে কয়, এই জন্য কউক্কা আলহামদুলিল্লাহ। নারায়ে তাকবীর। আল্লাহ, সৈয়দপুর নিবাসী আল্লাহ সদকারে কবুল ফরমাও। আমার ভাই 500 টেকা দিছেন আল্লাহ। গাঁও খানরে উজালা করছো আরো করো, মান দিছো আরো দেও, আমিন। সৈয়দপুরর আব্দুল হক ভাই 1000 টেকা। আল্লাহ, সৈয়দপুরর আব্দুল হক ভাই, বুঝলি, পীরর মাই একসাথে, এই দেখো, সৈয়দপুরে আরম্ভ করছেন, কউক্কা মারহাবা। সিন্নি কিবা ঠান্ডা অই যারে, আলহামদুলিল্লাহ, গরম গরম খাইলে কিতা মজা লাগলো। নগদ দিছে। আল্লাহ, সদকারে কবুল ফরমাও, আমার ভাইয়াইন্তরে হায়াত দেও, আমরা দোয়া করি লিতাম। أستغفر الله، إن الله غفور رحيم। যারা বাকি লেখাইলিবা, আমরা দোয়া করব। জি না, বাবা। ফিরোজ, মলরগাঁও ফিরোজ 1000 টেকা। আল্লাহ, মৌলভীগা ফিরোজ 1000 টেকা। আল্লাহ, সদকারে কবুল ফরমাও। আমার ভাইয়াইন্তরে হায়াত দেও। গাঁওখানরে উজালা করো। মানি বানাইছো আল্লাহ, আরো মান দেও। ধন দিছো আল্লাহ, বরকত দেও। আমার ভাইয়াইন্তরে লেখাপড়া করাইয়া আল্লাহ, ই দেশর বড় বড় পদর মধ্যে অধিষ্ঠিত করিও, আমিন। আব্দুল্লাহ, আব্দুল্লাহ, 1000 টেকা। আল্লাহ, মৌলভীগার আব্দুল্লাহ সাহেব 1000, আল্লাহ, সদকারে কবুল ফরমাও। আমার ভাইরে হায়াত দেও। আল্লাহ, দিন দুনিয়ার ভালাই নসিব ফরমাইও, আমিন, আমিন। আল্লাহ, আরো ভাই 100 টেকা, আল্লাহ, সদকারে কবুল ফরমাও, আমিন, আমিন। কপালে থাকিলে লেখা সুদীর্ঘ জীবন, সাপের বিষে তবু তাহার হবে না মরণ। আমিন। আল্লাহ, মৌলভীগার ফজলু ভাই, 500 টেকা, আল্লাহ কবুল ফরমাও। আমার ভাইয়াইন্তরে আল্লাহ তুমি জীবন উজালা করি দেও। আল্লাহ, মান দিছো আরো দেও, ধন দিছো বরকত দেও। আমার ভাইয়াইন্তরে কানেক্ট করি রাখো, আমিন। আক্তার 500 টেকা। আল্লাহ, বুইগাঁও নিবাসী আক্তার 500 টেকা, আল্লাহ সদকারে কবুল ফরমাও। হকল কুটুম হকল আইয়া তো লইছইন, হ্যাঁ? সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হাজিবাড়ির আকবর 2000 টেকা। হাজিবাড়ির আকবর সাহেব 2000 টেকা, আল্লাহ সদকারে কবুল ফরমাও। আমার ভাইয়াইন্তরে হায়াত দরাজ করি দেও। আল্লাহ, দিন দুনিয়ার ভালাই নসিব ফরমাও, আমিন, আমিন। দই জিত, দই জিত। বিসমিল্লাহির রহমানির রহিম। জি না। সম্মানিত মুসল্লিয়ানে কেরাম, আমরা সমাজে তবরুকের ব্যবস্থা আছে, আপনারা সবাই তবরুক পেয়ে যাবেন। আলহামদুলিল্লাহ। বিশেষ করিয়া আমরা মাহতি মাহফিলো আমাদের এলাকার অনেক প্রবাসী ভাইয়েরা টাকা দিছেন, পয়সা দিছেন, আমাদের গ্রামের অনেক যুবক ভাই মুরব্বিয়ান আমাদেরকে পরামর্শ দিছেন, টাকা দিয়ে সহযোগিতা করেছেন। হুজুরে সকলের জন্য দোয়া করবেন। বিশেষ করে আমরা, এটা হচ্ছে ইসালে সওয়াব মাহফিল, আমাদের মুর্দেগানর লাগি দোয়া হইতো, বিশেষ করে আপনারাও দোয়া করতা। আর আমরা এই মাহফিল করতে গিয়া অনেক মানুষ আমাদের কাছ থেকে হয়তো অনেক কষ্ট পেয়ে থাকতে পারেন। আমরা অনেক সময় একবারের জায়গা দুইবার আপনাদের কাছ থেকে টাকা পয়সা খুঁজছি, হয়তো মনে মনে যদি কোনো আঘাত পেয়ে থাকেন, আল্লাহর ওয়াস্তে আমরা ক্ষমা করে দিবা। আর সব সময় আপনারা সহযোগিতা পাইতাম, আর আমরা লাগি দোয়া করতাম, আর মাহফিলটা বরাবর চলতো, আপনারাও দোয়া চাইলাম। হুজুরে সকল লাগি দোয়া করবা, প্রবাসী সকল লাগি, আর বিশেষ করে মুর্দেগান সকল লাগি। أستغفر الله، إن الله غفور رحيم. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب ارحمهما كما ربياني صغيرا. দয়াল নবী বলো তোমার বন্ধুরে, দয়াল নবী বলো তোমার বন্ধুরে, পাপী উম্মত দেন গো ক্ষমা করি। মাও গেলা, বাবা গেলা, পাই গো ছাড়িয়া মাও গেলা, বাবা গেলা ছাড়িয়া, আমরা একদিন যাইতে হবে গো চলিয়া। মায়ে যাদু কেউ বা যদি বিদেশে যায়, সন্তানেরও কিছু হইলে জানে মায়। ও মাবুদ, আমার ভাইয়াইন্তে সদকা করছইন, আল্লাহ, কার মনো কুন বেদনা, আমার ভাইয়াইন্তর মনর বেদনা দূর করি দেও। ও মুনিব, দুনিয়ার মাঝে ধন সামান সবচেয়ে মায়া। আমার ভাইয়াইন্তর নিকটে তুমি আল্লাহরও বেশি মায়ার। আল্লাহ, সদকারে কবুল ফরমাও। খাস করি আল্লাহ, ই এলাকারে আল্লাহ ক্ষমা করি দাও। ই গ্রামর মুর্দেগান অকলরে ক্ষমা করি দাও আল্লাহ। আমার ভাইয়াইন্তর মেহমানদারি কবুল ফরমাও। আমার ভাইয়াইন্তর মেহনতরে কবুল ফরমাও। মুনিব, এমন বেমার দিও না, যে বেমার অইলে মানুষ পেরেশান অয়, ক্যান্সার অইগেলে মানুষ পেরেশান অইলে আল্লাহ, এই পেরেশানি থাকি বাঁচাইও। গুনার কারণে গাড়ি তলে ফালাইয়া মারিও না। নৌকা ডুবাইয়া রাস্তাঘাটে মাইরো না, আগুনের মধ্যে জ্বালাইয়া গো মাইরো না। আমরার কারণে আমরার মাই বাপরে আল্লাহ দুজখর জঞ্জির দি বাইন্ধো না। আমরার মতো অনেক মানুষ বিছানার মধ্যে শায়িত, আমরা ই কুয়াশার মধ্যে তো কষ্ট করি আল্লাহ, যদি ক্ষমা না করো জাতর কলঙ্ক অইবো। ঘোষণা করো, আমার গোলামর বাচ্চাইন্তরে ক্ষমা করি দিলাম। আল্লাহ, তুমি আমরারে ঘোষণা করি দাও। রব্বুল আলামিন, আল্লাহ, আমরারে আওলাদ দিলে নেককার আওলাদ দিও। আমার গরিব দেশর ভাই বইনাইন বিদেশর মাটিত সহি সালামতে রাইখো, রুজির মাঝে বরকত দিও আল্লাহ। আমরার মুর্দেগান আমরার উপরে খুশি রাজি রাইখো। আমরার মুর্দেগান অকলর রুহ আমরার উপরে খুশি রাইখো। হযরতে শাহজালাল, হযরতে শাহ পরান, আমরার পীর মুর্শিদ আল্লামা সাহেব কিবলা রুহানি ফয়েজ আমরারে ফয়েজিয়াব করিও। আল্লাহ, ওলি অকলর মহব্বত আমরার দিলো সব সময় রাইখো। আল্লাহ, ওলির উসিলা আমরা ইসলাম পাইছি, আল্লাহ, তুমি কবুল ফরমাও। মরণ যেদিন হাজির অইবো, দয়াল নবীর চেহারা আনোয়ার দেখাই দেখাইয়া সকরাতর সময় জবানো জারি করি দিও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।